హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్వర్ణ కలెక్షన్. దిస్ ఈజ్ స్వర్ణ. ఫస్ట్ మన ఛానల్ చూస్తున్నారు, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేసి బెల్ ఐకాన్ని క్లిక్ చేసి ఆన్ని ప్రెస్ చేయడం అయితే మర్చిపోద్దు. సో ఈరోజు వచ్చేసి అన్బాక్సింగ్ వీడియోతో అయితే వచ్చేస్తున్నాను ముందుకి. సో నాతో పాటు మీరు కూడా ఏమేమి వచ్చిన కలెక్షన్ అనేది చూసేయండి. మోస్ట్లీ అన్నీ కూడా కొన్ని సింపుల్ సెట్స్ అలాంటివి అయితే వచ్చాయి. సో వన్స్ అగైన్ ఫస్ట్ టైం చూసిన వాళ్ళండి ప్లీజ్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోదు. చాలామంది చూస్తున్నారు, బుకింగ్ చేసుకుంటున్నారు, బట్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోవట్లేదు. సో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మీ అందరి సపోర్ట్ ఉంటేనే మన ఛానల్ ఇంకా ముందుకెళ్తుంది. నేను ఇంకా మంచి కలెక్షన్స్ అనేవి మీకు తీసుకురాగలుగుతాను. అండ్ ఈ ఛానల్తో పాటు మన న్యూ ఛానల్ తేజ కలెక్షన్స్ని కూడా సపోర్ట్ చేయండి. నేను కింద డిస్క్రిప్షన్లో ఛానల్ లింక్ కూడా ఇస్తాను మీకు. సో కొత్తగా ఇంకా చూడని వాళ్ళు ఎవరైనా ఉంటే మాత్రం ప్లీజ్ ఆ ఛానల్ కూడా చూసి, దాంట్లో వచ్చేసి మనకి ఫ్యాన్సీ ఐటమ్స్ ఉంటాయి. సో అలా దాంట్లో నుంచి మీరు అది కూడా బుక్ చేసుకోవచ్చు. ఇది వచ్చేసి ఒక బ్యూటిఫుల్ నెక్ సెట్ అండి. సింపుల్ అండ్ ప్రెట్టీగా ఉంది. ఇది మీకు ప్రైస్ కూడా చాలా రీజనబుల్ ప్రైస్కే వస్తుంది. చూపిస్తాను మీకు. మధ్యలో వచ్చేసి మనకి ఇలాగ డ్యూయల్ పికాక్ తోటి వస్తుంది. అండ్ ఇవన్నీ కూడా సీజెడ్ స్టోన్స్ అండ్ రూబీ. సైడ్ వచ్చేసి మొత్తం మనకి ఇలాగ పికాక్ అండ్ సీజెడ్ స్టోన్ వస్తుంది. సో ఇలాగ క్లాసీగా మనకి కొంచెం ఇదే టైప్లో వేరే మోడల్స్ రీసెంట్గా మనకు వచ్చాయి కదా. సో ఇది కొంచెం డిఫరెంట్గా వస్తుంది. కాస్ట్ కూడా రీజనబుల్ ప్రైజేనండి. ఓన్లీ 820 రూపీస్ ఫ్రీ షిప్పింగ్. సో ఇవి వచ్చేసి మీ ఇయర్ రింగ్స్ కూడా చాలా క్లాసీగా ఉంటాయి. సో వెరీ బ్యూటిఫుల్ నెక్ సెట్ అండి. ఓన్లీ 820 రూపీస్ ఫ్రీ షిప్పింగ్. నేను మీకు లైవ్లో ఇంకా క్లియర్గా చూపిస్తాను. సో డిఫరెంట్ న్యూ మోడల్స్ ఎప్పుడు కూడా మిస్ చేసుకోవద్దు. అండ్ ఇది కూడా అంతే, కొంచెం డిఫరెంట్గా ఉంటుంది మోడల్. ఇలా వస్తుంది మనకి డిఫరెంట్ డిజైన్. అండ్ ఇది ఇంతకుముందు చూపించిందే. అండ్ వీటిల్లో వచ్చేసి కలర్స్ వచ్చాయండి, మిస్ చేసుకోవద్దు. ఈచ్ వచ్చేసి మీకు 260 రూపీస్ ఫ్రీ షిప్పింగ్ పడుతుంది. ఇది ఆరెంజ్ అని కొంచెం థిక్ షేడ్ వస్తుంది, ఇది ఆరెంజ్ షేడ్. ఇవన్నీ కూడా మీకు క్వాలిటీ చాలా బాగుంటుందండి. మైక్రో పాలిష్లో వస్తుంది. చైన్ వచ్చేసి మనకి మైక్రో పాలిష్లో ఉంటుంది. అండ్ ఇది బీడ్ చూడండి, మనకి లైక్ రెయిన్బో టైప్లో మనకి కలర్స్ అనేది షైన్ అవుతుంది చూడండి. అన్ని కలర్స్ కనిపిస్తున్నాయి. మెయిన్ వచ్చేసి ఇది ఒక డార్క్ గ్రీన్ టైప్లో ఉంటుంది కలర్ అయితే, బట్ మనకి ఇది వచ్చేసి షేడ్ వచ్చేసి అన్ని కలర్స్ కూడా మిక్స్ అయినట్టు కనిపిస్తుంది. ఇలా ఉంటుంది చైన్. బ్యాక్ సైడ్ చైన్ వస్తుంది, ఫ్రంట్ ఇలా వస్తుంది. సో కలర్స్ చూడండి ఎలాగుందో, రెయిన్బో టైప్లో ఉందన్నమాట కలర్ అనేది. ఈ చైన్ వచ్చేసి మీకు మైక్రో పాలిష్లో వస్తుంది. ఓన్లీ 260 రూపీస్ ఫ్రీ షిప్పింగ్. దీంట్లో వచ్చేసి మనకి కలర్స్ ఉన్నాయి. స్కై బ్లూ ఉంది, ఆరెంజ్ ఉంది, బ్లాక్ కూడా ఉందండి. బ్లాక్, వైట్ అన్ని కలర్స్ కూడా ఉన్నాయి దీంట్లో. గ్రీన్, ఇదేమో గ్రీన్. అండ్ ఇది వచ్చేసేమో స్కై బ్లూ కలర్. ఇది గ్రీన్, ఆరెంజ్. ఇది కొంచెం థిక్ షేడ్ వస్తుంది మనకి. ఇది సాదా కలర్స్ అన్నమాట. ఇది బ్లాక్. ఇలాగ కలర్స్ ఉన్నాయి. ఇది కూడా రీస్టాక్ అయిపోయింది. సో రీసెంట్గా కూడా ఎవరు అడిగారు నన్ను, 720 రూపీస్కి రీస్టాక్ అయితే అయ్యింది. కావాల్సిన వాళ్ళు బుక్ చేసుకోండి. అండ్ ఇది కూడా ఇదే సేమ్, చాలా పీసెస్ వచ్చాయి. అండ్ ఇది కూడా కొంచెం డిఫరెంట్ షేడ్ బ్లాక్లోనే. అండ్ ఇది వచ్చేసి మీకు మైక్రో పాలిష్లో వస్తుంది విత్ ఇయర్ రింగ్స్ తోటి. అయితే ఇయర్ రింగ్స్కి వచ్చేసి మీకు పుష్ బ్యాక్ వస్తాయండి. కాస్ట్ వచ్చేసి మీకు ఇది 799 ఫ్రీ షిప్పింగ్. 799 ఫ్రీ షిప్పింగ్. ఇలా వస్తుంది రూబీ అండ్ వైట్. కిందంతా కూడా మువ్వలు వస్తాయి, సైడ్కి ఇదిగోండి ఇలా వస్తుంది. అండ్ చైన్ అంతా కూడా ఇట్లా మనకి సేమ్ రియల్ గోల్డ్ లుకింగ్. అండ్ ఇయర్ రింగ్స్ వచ్చేసి ఇలా వస్తాయి. ఇయర్ రింగ్స్ అయితే సేమ్ డిట్టో, ఇంకా మనకి గోల్డేనండి. కిందంతా గోల్డ్ మువ్వలు వస్తాయి, కాకపోతే పుష్ బ్యాక్ వస్తుంది. దీనికి పుష్ బ్యాక్ వస్తుంది. ఓన్లీ 799 ఫ్రీ షిప్పింగ్.
అండ్ ఈసారి వచ్చేసి కొంచెం డిఫరెంట్ మోడల్ సెట్ అయితే వచ్చింది. నెక్ సెట్ దీంట్లో కలర్స్ ఉన్నాయి. ఇది వచ్చేసి మనకి ఫుల్ వైట్ అనమాట, ఇలా వస్తుంది. ఇదేమో మనకి ఇదేమో రూబీ అండ్ వైట్ కలరు, ఇదేమో వచ్చేసి ఫుల్ వైట్, ఇదేమో మల్టీ రూబీ అండ్ గ్రీన్. నెక్ సెట్స్ అండి, సింపుల్ అండ్ క్లాసీ. ఇది వచ్చేసి రూబీ అండ్ వైట్. ఇవన్నీ కూడా 3 పీసెస్ వచ్చాయి. ఇది వచ్చేసి గ్రీన్, చాలా బ్యూటిఫుల్గా ఉంటుంది. అండ్ ఇది ఒకటి డిఫరెంట్ మోడల్ నెక్ సెట్, చాలా క్లాసీ, వెరీ క్లాసీ పీస్ అండి. ఎక్స్ట్రాడినరీగా ఉంది. విత్ బెస్ట్ ప్రైస్కి వస్తుంది మీకు. అండ్ ఇవి వచ్చేసేమో కాంబో లాంగ్ అండ్ షార్ట్ వస్తుంది, మనకి నక్షీ ప్యాటర్న్లో వస్తుంది. విత్ బెస్ట్ ప్రైస్లోనే నేను మీకు ఇవన్నీ కూడా లైవ్లో చూపిస్తాను. అండ్ సో రీసెంట్గా చాలామంది అడుగుతున్నారు కాసుల పేరు. సో ఇది కాసుల పేరు మైక్రో పాలిష్లో విత్ పెండెంట్ వస్తుంది. లాంగ్ షార్ట్ కాంబో వస్తుందండి. లాంగ్ షార్ట్ 2 వచ్చేస్తాయి దీంట్లో. లాంగ్ ఉంటుంది, షార్ట్ ఉంటుంది. సో కాంబోగా తీసుకోవాలి. ఇయర్ రింగ్స్ అయితే ఏం రావు దీనికి, మనకి లాంగ్ వస్తుంది, షార్ట్ వస్తుంది. పెండెంట్లో కూడా లక్ష్మీదేవి అమ్మవారు అండ్ సైడ్ అంతా కూడా మనకి లక్ష్మీ కాసులు వస్తాయి. ఇవి కూడా మనకు ఒక 3 పీసెస్ ఏమి వచ్చాయి అంతే. ఫాస్ట్గా అయితే బుక్ చేసేసుకోండి. అండ్ ఇవన్నీ కూడా సెట్సేనండి, డిఫరెంట్ సెట్స్. అండ్ ఇది కూడా ఒక డిఫరెంట్ మోడల్, ఇది కూడా చాలా క్లాసీగా ఉంది, ఇలా వస్తుంది. అండ్ ఇవన్నీ కూడా మనకి చాలా రోజుల తర్వాత రీస్టాక్ అయిన మోడల్స్ కూడా కొన్ని ఉన్నాయి. అండ్ ఇది వచ్చేసి బ్లాక్ బీడ్, యాక్చువల్గా నిన్ను కూడా పెట్టాను, మైక్రోలో వస్తుంది. చాలా బాగుంటుంది. బ్లాక్ కలర్, సేమ్ రియల్ గోల్డ్ లాగే ఉంటుంది పీస్ అయితే. అండ్ ఇది వచ్చేసి రూబీస్లో బ్యాంగిల్స్ అండి. 26 అండ్ 28 సైజెస్ వచ్చాయి, ఇలా వస్తుంది. 4 బ్యాంగిల్స్ వస్తుంది సెట్కి వచ్చేసి. మీకు ఈ 4 బ్యాంగిల్స్ సెట్ వచ్చేసి మీకు 1160 రూపీస్ ఫ్రీ షిప్పింగ్. 1160 పడుతుంది. మైక్రో పాలిష్లో వస్తుంది. 26 అండ్ 28 సైజెస్ ఉన్నాయి. అండ్ ఇవి రీస్టాక్ అయ్యాయి. 299 రూపీస్ మైక్రో పాలిష్లో వస్తుంది. ఇదేమో మల్టీ, మనకి కోరల్, వైట్ పర్ల్, గ్రీన్ అండ్ గోల్డ్ బాల్ కూడా వస్తుంది. అండ్ ఇదేమో కోరల్ అండ్ గోల్డ్ బాల్, చాలా రోజుల తర్వాత రీస్టాక్ అయిందండి. ఇదైతే మైక్రో పాలిష్లో వస్తుంది. మీకు ఇలా హుక్ ఓపెన్ కూడా వస్తుంది. 24 ఇంచెస్ లెంగ్త్ వస్తుంది. 2 లైన్స్లో వస్తుంది. ఇది డబల్ లైన్. ఒక 5 పీసెస్ వచ్చాయి. ఫాస్ట్గా అయితే బుక్ చేసేసుకోండి. ఈచ్ వచ్చేసి మీకు 299 ఫ్రీ షిప్పింగ్ పడుతుంది. అండ్ ఇవన్నీ కూడా నేను క్లియర్గా వచ్చేసి మీకు నెక్స్ట్ లైవ్లో చూపిస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్. కీప్ వాచింగ్. టేక్ కేర్ అండ్ బాయ్.